ఉంటానన్నప్పుడే అవ్వా తల్లిదండ్రి ముఖం చూసింది ఓ నాయనా కోరుకుంటాను బుద్ధుడిగా నాలుగు చెప్పినా నీ కంటికి 4 దారులు పడతానై రాయ్యా నాయనో ఇవాళ చేతుల ముళ్ళొడిసింది పర్వాలకనయింది నా బిడ్డ ఒకరింటి బిడ్డ అయిందని నన్ను మర్చిపోతావా బాబా నా తోడబుట్టినోళ్ళు కూడబెరిగినోళ్ళు నాకు అక్కలో చెల్లాను నాకు లేరు నేను ఒక్కదాన్ని రా నానా నాయనాడాదికి 12 పండుగల ఆటికి తొలదూరు ఆకాశి పండుగ పెద్దల కత్తది పెత్తర రాజ బాలల కత్తది బతుకమ్మ పండుగ నువ్వు ఏ పండుగ నాడు రాకున్నా నా బిడ్డ కానమ్మ రాజ్యానం ఉన్నది నా బిడ్డ అని గా బతుకమ్మ పండుగ నాడు పండుగ 10 రోజులు ఉన్నది అనంగా నాయనో నువ్వు నా ఇంటికి అత్తగాదే ఓ నాయనా నా ఇంటికి అత్తగాదే ఓ నాయనా బిడ్డ బిడ్డ ఇళ్ళంగా కడప గడికి బొట్టు పెట్టాలంటారు బిడ్డ కడప గడికి బొట్టు బిడ్డ ప్రభావతుడు మూలకంగా వాడు వాళ్ళ బియ్యం మోతిల్లా బిడ్డడు దొరకాద గడికొచ్చి ఆ బిడ్డ కడపగడి బొట్టు పెడతాడు వాడు వాళ్ళ బియ్యం అమ్మ దారి కింద పోతూ ఉన్నాయి కన్న తండ్రి కన్న చూసరా ఉడవాల బియ్యం దారి కింద పడంగా అత్తగారింటి పోతే అభోములు శుభములు నేనెన్నడీ బనారసు పట్టుది నేను కట్టలేదు కట్టు కుదరక ముడిదారి కింద వేణియో ఏమో అన్నేమి తప్పున్నది నాన్న నాన్న అన్న నాన్నను సాగదు ఎడవల పల్లి మలికి కుడికాలు వదిలి దొడిలోరు దూర కూడా ఆర్చు తుమ్ముతుంది ఓ బిడ్డ దొడిలోరు దూర కూడా ఆర్చు తుమ్మంగా పోతే అత్తగారింటికాడ మచ్చవుడు సెడవులు ఇయ్యాల ఓకు బిడ్డ తెల్లారి వచ్చి రోజు పూజ సాగవుతారమ్మ దొడ్ల దూర కూడా ఆర్చుతుంది నన్నవు నాన్న 3 ఏళ్ల నాటి ముక్కిపోయిన గడ్డెత్తే ఆ దుప్ప ముక్కులో వచ్చి తుమ్మవచ్చు అన్నేమి తప్పు ఉన్నది నా నాన్నను రాగోను అన్నది రేఖ పట్టుకొని ఇంట్లోకి వెళ్ళి కడపవుతలు అడుగు పెడితే కర్రికల్లి కస్తూరి పిల్లి కాళ్ళల్లో వెలుగుతుంది ఓ బిడ్డ ప్రయాణం చేయంగా పిల్లటం కావచ్చు గురుపూజ నేర్పంగా వర్రద్దు అత్తగారింటికి పొంగి పిల్లటే వేయంగా పోతే వచ్చేవాడు సెడవును ఇవాళ పోగు బిడ్డ తెల్లారి వచ్చే రోజు సాగలుగుతా నోరు లేని పిల్లి నేను ఎప్పుడైనా అన్నం వినంగా పిసికి పుక్కడి అన్నం వేసేది ఇలా అన్నం పెట్టే ప్రభావతి పోతుందని నోరు లేని పిల్లి బడికే సాగదోలటానికేను నా కాళ్ళల్లో మెదుగుతుంది అన్నేమి తప్పు ఉన్నది నా నాన్న సాగదోలు అన్నది బిడ్డరేక పట్టుకొని ఊళ్ళకి వస్తాంటే ఆ ఊళ్ళో కుమ్మరి తండ్రి కొత్త కుండలు బండి నిండా పెట్టుకొని అవ్వ కుండల బండి అడ్డవాయరా నువ్వు తొలిదే అత్తగారింటి పోంగ కొత్త కుండలు ఎదురైనాయి కొత్త కుండలు ఎదురుగా పోతే మంచి ఎవరు సిడవు ఇవాళ ఓకే
కొత్త కుండల బండి అడ్డమైందన్నావు. పుట్టినాడు కుండ, పెరిగినాడు కుండ, పురుడునాడు కుండ, పెళ్లినాడు కుండ, కుండలే ఉండబోదు నానా. కుండల బండి అడ్డం వస్తే ఏం తప్పున్నది నానా. నానా నానా నన్ను ఆటలు పాటలు అమ్మగారు ఇంటికాడ ఆలోచన పనులు అత్తగారు ఇంటికాడ గురుగురు వంటలు తల్లిగారిల్లు గుర్తైన పనులు అత్తగారిల్లు నీడలు నిమ్మలు తల్లిగారిల్లు నిలిచి కష్టం చేసేది అత్తగారిల్లు వాళ్ళు చీరళ్ళు చారళ్ళు తల్లిగారిల్లు శృంగారంగా ఉండేది అత్తగారిల్లు వాళ్ళరు బిడ్డ ఎత్తుకొని భూమి మీదకి వచ్చినప్పుడు కన్నుల పేరు కొన్నుల పేరు ఉత్తరియాలి పరాని మహేంద్రగిరి మహారాజు బిడ్డ నేను నాకు ఇళ్ళలోక మీద పేరు కీర్తి పై ఖ్యాతి పొందాలి ఆడపిల్లలు కూడా ఆఖరి శృంగారం ఉండకపోతే ఆడిదాని అంగీత తెలియదు అంటారు బిడ్డ నువ్వు అత్తగారింటికి ఆడున్నాడు ఇరిగిళ్ళు పొరిగిళ్ళు తిరుగుతే అది తిరిగిపోతూ ఆడిది గిన్నె గిట్ట తిరిగిల్లంటే అమ్మగారింటికాడ ఎంత తిరిగేదో లేక దీన్ని కన్నా అవ్వెంత తిరిగిపోద్దు అని ఆగిపోతే ఇరుగుపోతే బాగా డాకలు పోతే పల్లడు నువ్వు చేయబడి నీ అవ్వకో వాడొస్తుంది బిడ్డ ఈడి ముచ్చడు ఆడి ముచ్చడు ఈడ చెప్తే రంకుల దీనవ గడుపుగాను అంటారు బిడ్డ బిడ్డ ప్రభావతిని సగదూరు కూడా కన్నదని ఊరు గడిలో గచ్చి బిడ్డ ప్రభావతి నేను ఉంటాను నన్ను ఒక్క మాట బిడ్డ కూతురుగా చెప్పుకుంటా బిడ్డ నేను ఉంటాను అన్నప్పుడే అవ్వా తల్లిదండ్రి ముఖం చూసింది ఓ నాయనా కోరుకుంటాను బుద్ధుడిగా నాది చెప్పినా నీ కంటికి 4 దారులు పడతానై రాజా నాయనో చేతుల ముళ్ళొడిసింది పర్వాలకనయింది నా బిడ్డ ఒకరింటి బిడ్డ అయిందని నన్ను మర్చిపోతావా బాబా నా తోడ పుట్టినోళ్ళు కూడా పెరిగినోళ్ళు నాకు అక్కలో చెల్లాను నాకు లేరు నేను ఒక్కదాన్ని రా నానా నైనాడాదికి 12 పండుగల ఆటికి తొలసూరు ఆకాశి పండుగ పెద్దల కత్తది పెత్తర మాస బాలల కత్తది బతుకమ్మ పండుగ నువ్వు ఏ పండుగ నాడు రాకున్నా నా బిడ్డ కానమ్మ రాజ్యానం ఉన్నది నా బిడ్డ అని గా బతుకమ్మ పండుగ నాడు పండుగ 10 రోజులు ఉన్నది అనంగా నాయనో నువ్వు నా ఇంటికి అత్తగాదే ఓ నాయనా నా ఇంటికి అత్తగాదే ఓ నాయనా తీసుకపోనొచ్చిండు అమ్మ నేను రేపు పోతానా అని నాన్న నేను గొప్ప చెప్పుకుంటా అత్తగారింటికి ఆడ బిడ్డకు పరువన్నం తోటి తిన్నా బిడ్డ పెయ్యికి ఉన్నది అమ్మగారింటికి ఆడ గడక వాళ్ళు ఇన్న ఇది మా వల్ల ఇల్లు అంటారు కుంతి కూర తిన్న పుట్టినింటి మీద ఆశలు ఎక్కువ గడక మాళ్ళు తిన్న మా వల్ల ఇల్లు అంటారే నాయన నాకు అమ్మగారి ఇంటి మీద నాయనా
పండుగ నాడు నీ ఎంత ఎత్తినైదో నేను అవ్వ సీరలని ఓనైనా కట్టం రాని బిడ్డ ఉండవా అత్తతోటి ఆరాటైన భర్తతోటి భార్య నాతోటి మాట వచ్చిన్నాడు ఇంకా అన్నదమ్ములున్నోళ్ళు నా చెల్లె ఏం తప్పు చేసింది నా చెల్లెలంగా అయిందా దొంగైందని వాడ మీద నలుగురిని తీసుకొని వచ్చి 10 రూపాయలు ద్వారా తెచ్చి పంచాయతీ అయ్యా నేను అన్నదమ్ములకు నోసుకోలేదయ్యా నేను నోసుకోలే నాన్న కాలు రెక్కాలైనా ఆడినన్ని రోజులు నన్ను మరవకుల్లి ఎంత మరగవు నాకెవరున్నదే నాయనా నాయనో మీరు నన్ను మర్చిపోతారాయనా నాకు ఎవరున్నారు నానా మీరు తప్ప ఎవరున్నారు నానా బిడ్డ ప్రభావతి ఊరు బయటి దాకా తీసుకొచ్చి బిడ్డ ఉంటారా నాని ఒక్క మాట అంటే బుద్ధులు కేరాలు చెప్పుకుంటా తీసుకొచ్చి ఉంటారు నన్ను ఒక్క మాట అంటే బిడ్డ దిగ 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 ఉరికొచ్చి నా మీద గుట్టోని కూరి కోడి పెంట తవ్వుకోని గింజలు ఎరక ఉక్కినట్టు నువ్వు ఒక్క మాట ఏడితే బిడ్డ గుండెలు కూలి బాయ్ రేపు రవిసి బిడ్డ వల్ల ఆడానికి 12 పండుగలు భారతదేశంలో బతుకమ్మ పండుగ అంటే సంబరం పండుగ 17 నాడు రమ్మన్నవే బిడ్డ నాకు 10 మంది బిడ్డలు నాకు ఉండే పడికే 10 మంది బిడ్డలు ఉండే పడికే ఈ బిడ్డ రాలేదని మర్చిపోతారా బిడ్డ ఒక్క బిడ్డ ఎంత లేకిడోడైనా ఎంత కూలి కైకిరి చేసుకునేటోడైనా బతుకమ్మ పండుగ నాడు బిడ్డను తీసుకురాని తండ్రి ఉండడేవా నిన్ను తీసుకత్త చీరసారి పెట్టి వంగికాళ్ళు మొక్కి సాగోల్త గారు ఒక్క మాట చెప్పుతారా బిడ్డ 60 ఏళ్ళకెచ్చు 70 ఏళ్ళు దచ్చు మోకాలు ముంగడికై మోసేది లెక్కకై ఒక్కొక్క ఇంటికి నడిచి ఉర్రాయి తప్పి కంటి చూపు తప్పి కలవు రాద తప్పింది బిడ్డ నాకు నడవ కాళ్ళు లేవు బిడ్డ ఇల్లు వారి నేను బిడ్డ ఇల్లు ఎత్తను రానా కానీ బిడ్డ ఒక్క మాట చెప్పుతారా పిల్లలు చిన్ననాడు తల్లి తండ్రి అరెరే కడుపంట కట్టుకొని సాదుకుంటారు పచ్చడి సేరి మీద రైతుకు ఎన్ని ఆశలు ఎదిగే పిల్లలకు తల్లిదండ్రి మీద ఎన్ని ఆశలు పెట్టుకొని సాదుకుంటారు మంచాల పడ్డాక పిల్లల చేతి పువ్వుకి ఎదురు చూస్తారు మేము మంచాల పడి మా బిడ్డ ప్రభావతి గీరంగత్తదో గారంగత్తదో వాకేళ్ళు ఎత్తుదో అని ఏ నీతో మరి బిడ్డ చూస్తాం బిడ్డ బిడ్డ ప్రభావతి బిడ్డ ఎదుగున్న భర్త మంచోడైతే ఎవరు మరిపించి పుట్టిన తోవే మరిపించి సాదుకుంటారు నా అల్లుడు శావంతరాజు చదువుకున్న వత్తుడు చక్కరాడు అయినట్టు చదువుకుంటే బిడ్డ ఎన్నడు రాకుండా బతుకు ముద్ర సాగు నగదు సాగుకు లేత ముదురనేది లేదు ఊరు బొమ్మని కాడు రమ్మని కర్మ తక్కువ కాలం అయితే మేము చచ్చిన నాడు ఒక్క పూట 7 వాడాలల్లా పోసుకుంటా ఊరికి
వచ్చి బిడ్డ ఈ 7 నెలల ఒక పూసుకుంటే ఉరికొచ్చి బిడ్డ మగవాళ్ళ దుఃఖం ముఖాళ్ళ మట్టి మగవాళ్ళు ఏడితే అలకేసిన ఆకిలి దాటది ఆడి విల్లులు ఈ వాడకు ముఖాను కొంగు పెట్టి ఓటి అవతలి వాడకి వస్తుంది బిడ్డ మా మీద పడి ఏడిసి ఇక ధర్మంగా మమ్ముల దానం చెయ్యి బిడ్డ ఆ పండుగ చెయ్యి బిడ్డ నా కొడుకులకు మేము రాసుకోలే బిడ్డ బిడ్డనేమో రేవుడి కళ్ళు మేము కర్ర కాలం అయిపోతే ఏనాడు మరచిపోకండే ఏ కొడుకులకైనా ఏ బిడ్డలకైనా తల్లిదండ్రి ఉన్నంత సేపే రూపాయి బలం అల్లెవరొక్కలైన ఆడోళ్ళకి ఆటాన బలం పోవు అమ్మయ్య మీద బిడ్డలకు పోగాటకమన్నారు నాకు తిననాయి రోజులు ఉన్నరా పెద్దనాయి రోజులు ఉన్నరా మీరు కాలం అయిపోతారా అయ్యా నేను ఏ ఇల్లా పొన్నా నేను పోతానా కచ్చి రోజులు కానత్తరా సాగు కోరుకుంటాను రా నేను ఎవరింటికి పోతానా కన్నులో తమ్ములో ఉన్నరా నాకు ఏ పనిగా ఉన్నారు నాయన ప్రభావతి బతికున్న నానం సావెందుకు కోరుతాను అన్నగారు ఒక్క మాట బిడ్డ ఈ పులిగిళ్ళ గ్రామంలో బొల్లే పూల వరకున్నది రావలచ్చులో 2 కొడుకులు అనుకున్నది కానీ చిన్న కొడుకు నవీన రాత చక్కగా లేకున్నా పెద్ద కొడుకు సూర్యాసు గర్భాన కొడుకులు బిడ్డలు ఉడితే మనవరాళ్ళ చూసి సంబరపడాలి అనుకున్నది కానీ ఆ తల్లి సంబరం ఇయ్యాలి ఎవరికి వచ్చింది నా కొడుకు పిల్లలకు రాలే కొడుకు పిల్లలు ఎత్తుకొని ముద్దులాడాలి మురిసిపోవాలి అనుకున్నది కానీ పూలవ్వని ముచ్చిండ దేవుడు అందుకే బిడ్డ బతుకు ఉద్దర సాగు రగతరి బిడ్డ మీదకి వెళ్ళి లేచి ఆడపిల్లలు నన్ను వంగి కాళ్ళు మొక్కగా తప్పది అట్టిగా చేతిలో పెడితే నా అల్లుడు సావంతరాజు మరిచిపోతాడని అవ్వా బిడ్డరెక్క పట్టుకున్నాడమ్మా అల్లుడు వేడిగా ఉన్నాడమ్మా అల్లుడానే సావంతరాజా అల్లుడా నీ రాజ్యం చూలే నీ దేశం చూలే నీ పోటు నా బిడ్డను తీస్తామని నా బిడ్డ కూడా నువ్వు నచ్చితే పెళ్లి కుదిరించావు నా పేరు తీసి నీ బిడ్డకు పెడతారా నా బిడ్డ ఆడపిల్లైనా అయినట్టు చదువుకున్న చిటాన చిన్న ఎత్తు పని చెప్పలే నొచ్చు 100 మాటల్ని చిటాన చెంపదెబ్బ కొట్టలే నా బిడ్డని ఇంటికి తీసుకుపోయి చెంపదెబ్బ కొడితే నా యువకాలం రాజ్యాలు ఉన్నారని ఇక చెట్టు పుట్టది ఏడుతుంది నా బిడ్డ అయ్యా నా బిడ్డ పైన వయ్యాలు నీ కాళ్ళు అయ్యో భార్య అంటే 3 వరుసలారు అయ్యే భార్య అంటే 3 వరుసలు అన్న బిడ్డగాడు తల్లి అనుకో ఎలుగు బిడ్డగాడు చెల్లి అనుకో పాపాన భార్య అనుకో కాయంగా ఖాతాలు 2 కన్నవారిని మరిపించేది నీ బుద్ధిగారో అయ్యా పుయ్యంగా పూతలు 2 పుట్టినిల్లు మరిపించి సాదుకునేది నీ బుద్ధిగారో అయ్యా నా బిడ్డ పైన అల్లుడి కాల మీద పడడమ్మా బిడ్డకొచ్చిన భయం లేదు అదే నువ్వు అన్నట్టుగా అన్న పెట్టిన తల్లి అనుకుంటా నిన్ను రాసిన చెల్లి అనుకుంటా పాపాన భార్య అనుకుంటా ప్రభావతి ఇన్ని తీర్లు ఏడుచుకుంటా బిడ్డను తాగుతాడు మా ఎదురు మహారాజ్